नमस्कार, मी सौ मयुरी नरावार. अमा न्यूज मराठी बातमीपत्रामध्ये आपले स्वागत आहे. पाहूया चार ठळक बातम्या. हक्कांसाठी कामगार वर्गाची चळवळ, आदिलाबाद जिल्ह्यात निषेध कार्यक्रम. जीवन रेड्डी यांची आदिलाबादचे नवीन डीएसपी म्हणून नियुक्ती. सध्याच्या डीएसपीच्या बदलीचे आदेश जारी. खासदार सोयंबापुराव यांची राठोड रमेश यांच्यावर गोळीबार. पक्ष बदल असल्याचे सांगत संताप व्यक्त. प्रजासेवा भवन मध्ये नित्य अन्नदान. कंदी श्रीनिवास रेड्डी यांच्यावर लोकांचा कौतुकांचा वर्षाव. आजच्या सविस्तर बातम्या. केंद्रातील भाजप सरकारच्या जनविरोधी, कामगार विरोधी, शेतकरी विरोधी धोरणाच्या निषेधार्थ पुकारण्यात आलेल्या जिल्हाव्यापी बंदला अंतशः यश आले आहे. दुकान संकुलांचे मालक आणि व्यापाऱ्यांनी स्वेच्छेने बंद पाळला आणि देशव्यापी संप आणि ग्रामीण बंद कार्यक्रमाला पाठिंबा दर्शवला. कामगार संघर्षाच्या आश्रयाने अनेक निषेध कार्यक्रम चालू राहिले व येथे झालेल्या आंदोलनात INTUC व AITUC, CITU, HMS, IFTU, BRTU, TNTUC, AITUC यांच्यासह इतर कामगार संघटना, विविध क्षेत्रातील कर्मचारी, अखिल भारतीय महासंघ, संयुक्त किसान मोर्चा, युनियनचे प्रतिनिधी आणि रयत व्यवहार कामगार संघटनाचे नेते उपस्थित होते. त्या ठिकाणी त्यांनी भाग घेतला व AITUC आणि CITU यांच्या संयुक्त विद्यमानाने आदिलाबाद शहरातील स्थानिक R&B गेस्ट हाऊसपासून रॅली काढण्यात आली. लाल झेंडे घेऊन केंद्र सरकारच्या विरोधात जोरदार घोषणाबाजी करून NTR चौक, कोमरम भीम चौक मार्गे जिल्हाधिकारी कार्यालयावर पोहोचले. तेथे खुल्या सभेचे आयोजन करण्यात आले होते. ఈ రోజు దేశంలో ఉన్నటువంటి కార్మిక వర్గం గత జాతీయ సమ్మెకు 25 కోట్ల మంది కార్మికులు పాల్గొంటే ఈ సమ్మెలో 30 కోట్ల పైన అంచనాలై కార్మికులు పాల్గొనేది. దేశంలో 55 కోట్ల మంది కార్మికుల కంటే ఎక్కువ మంది ఉన్నారు. మరి ఈ కార్మికులకు సంబంధించినటువంటి హక్కులు, చట్టాలు, వాళ్ళకు సంబంధించినటువంటి కనీస వేతనాలు, ఉద్యోగ భద్రత, వీటి గురించి ఉన్నటువంటి NDA ప్రభుత్వం, BJP ప్రభుత్వం పట్టించుకోవడం లేదు. ఈ టెంపుల్స్ ఆఫ్ ఇండియాని దేశంలో ఉన్నటువంటి ప్రభుత్వరంగ సంస్థలు అన్నింటినీ మూసివేయడం జరిగింది. అందులో భాగంగానే మన సీసీఐ లాభాలు లేదంటే 3-4 సంవత్సరాలు కంటిన్యూ లాభాలు ఉంటే, లాభాలు ఉన్నప్పుడే దాన్ని మూసేసిండు. కోల్ ఇండస్ట్రీస్, ఎయిర్పోర్ట్, పోర్ట్స్ ఈ విధంగా చెప్పుకుంటా పోతే మంచి మంచి NGOస్, ONGS ఈ విధంగా అన్ని పరిశ్రమలని మూసివేసి ఇక్కడ ఉన్నటువంటి కార్పొరేట్ సెక్టర్స్ కు అందించడం జరుగుతుంది. రవాణా ఛార్జీలు పెరిగాయి, కూరగాయల ఛార్జీలు పెరిగాయి, పప్పు దినుసు ఛార్జీలు పెరిగాయి, బియ్యం ఛార్జీలు పెరిగాయి. మరి వీటన్నిటిని కంట్రోల్ చేయాల్సిన కేంద్ర ప్రభుత్వం ఏం చేస్తూ ఉంది? వీటన్నిటిని కంట్రోల్ చేయడం కోసం ఒక చట్టం ఉంది, నిత్యావసర సరుకుల నియంత్రణ చట్టం కేంద్ర ప్రభుత్వం చేసింది. ఈ చట్టం గత ప్రభుత్వాలు చేసింది, కానీ మోడీ ప్రభుత్వం ఆ చట్టాన్ని రద్దు చేసింది. మీరు ఎవరైనా నిత్యావసర సరుకుల ధరలు పెంచుకోవచ్చు, ఎవరైనా గోదాముల గిడ్డంగులలో ఆహార ధాన్యాలు దాచుకోవచ్చు, మీకు నచ్చినప్పుడు విడుదల చేసుకోవచ్చు, మీకు నచ్చినప్పుడు అమ్ముకోవచ్చు, మీ ఏమని చేసుకోవచ్చు అని చెప్పి ఈరోజు ఆ చట్టాన్ని రద్దు చేసింది. మరి ఆ చట్టాన్ని రద్దు చేసిందంటే మోడీ ప్రభుత్వం పేదల పక్షం ఉన్నట్ట, పెట్టుబడిదారుల పక్షం ఉన్నట్ట మనం అర్థం చేసుకోవాల్సిన అవసరం ఉంది. కామ్రేడ్ LG1 रेड्डी यांची आदिलाबादचे नवीन DSP म्हणून नियुक्ती करण्यात आली. तर पोलीस महासंचालकांनी राज्यभरातील अनेक DSP बदल्यांचे आदेश जारी केले. त्याचाच एक भाग म्हणून हुजुराबादचे ASP म्हणून कार्य करत असलेले त्यांची आदिलाबादच्या DSP पदी बदली करण्यात आली. सध्या DSP असलेले व्ही उमेंद्र यांना DGP कार्यालयास संलग्न करण्यात आले. पण राजांना सिरसिल्ला जिल्ह्यातील गंभीरराव पेठ येथे जीवन रेड्डी हे 1995 पासून सेवेत आहे. सामान्य आदिलाबाद जिल्ह्याशी त्यांचा विशेष संबंध आहे. 23 वर्षाहून अधिक काळ त्यांनी जिल्ह्यात अनेक ठिकाणी
ASCI, SICI आणि DSP म्हणून काम केले. नुकतेच निर्मलचे DSP म्हणून कार्य करत असलेले जीवन रेड्डी यांची जुलै 2023 मध्ये हुजुराबादचे SP म्हणून बदली करण्यात आली. ते त्यांना आदिलाबाद DSP म्हणून बदलीवर आहेत. आदिलाबादचे खासदार स्वयं बापूराव यांनी आपल्या विरोधात खोटा प्रचार खपवून घेणार नाही असा इशारा दिला. माजी खासदार राठोड रमेश पक्ष बदलत असल्याचा खोटा प्रचार करत असून असे आरोप खपवून घेणार नाही असे ते म्हणाले. माजी खासदार राठोड रमेश यांनी शुक्रवारी एका मीडिया आउटलेटद्वारे जोरदारपणे नकार दिला की विद्यमान खासदार बापूराव मीडिया चिटचाटमध्ये काँग्रेसमध्ये प्रवेश करण्याचा प्रयत्न करत आहे. रमेश राठोड यांना पक्ष बदलण्याची सवय आहे आणि त्यांच्या स्वार्थी राजकारणासाठी दुसऱ्याला दोष देणे योग्य नाही. पक्षाचे तिकीट मिळो अथवा न मिळो, रक्ताच्या शेवटच्या थेंबापर्यंत भाजपमध्येच राहणार असल्याचे ते म्हणाले. पुन्हा असे अनादर करणारे आरोप केले तर दाखवून देऊ असा कडक इशारा त्यांनी दिला. आदिलाबाद विधानसभा काँग्रेस पक्षाचे प्रभारी कंदी श्रीनिवास रेड्डी यांनी आपल्या अनेक समाजसेवेच्या कार्यक्रमांनी आधीच लोकांची मने जिंकली आहे. KSR फाउंडेशनच्या माध्यमातून त्यांनी प्रजासेवा भवनात नित्य अन्नदान केले आहे आणि हे अन्नदान अव्याहतपणे सुरू आहे. आजपर्यंत कोणत्याही नेत्यांनी असे अन्नदान केले नाही, परंतु कंदी श्रीनिवास रेड्डी हे अन्नदान अव्याहतपणे सुरू राहून लोक त्यांना आशीर्वाद देत आहे. మాటల్లో మమకారం ఉంటది, చూపుల్లో చురుకుదనం ఉంటది. నీ సాయం పొందని దెవ్వరు చిన్న బిడ్డ పిలుపుతోనే వస్తావు. మాటల్లో మమకారం ఉంటది, చూపుల్లో చురుకుదనం ఉంటది. నీ సాయం పొందని దెవ్వరు చిన్న బిడ్డ పిలుపుతోనే వస్తావు. కన్నీళ్లు తుడిసేటి సైనిది, కష్టాలు బాపేటి మనసునిది. మా మసక బారి నా కన్నులలో వెలుగులు నింపేటి జెండనిది. వేదనది చెటి వేకువనివే కందీసినన్నా, కాంగ్రెస్ జెండల్ల దండువన్నా, నిరుపేద జనముకు నీడవన్నా, ఆదిలాబాద్ ముద్దు బిడ్డవన్నా, అన్న కంది శ్రీనివాస్ రెడ్డన్నా. కాంగ్రెస్ జెండల్ల దండువన్నా, నిరుపేద జనముకు నీడవన్నా, ఆదిలాబాద్ ముద్దు బిడ్డవన్నా, అన్న కంది శ్రీనివాస్ రెడ్డన్నా. जैनत मंडळाच्या अकोली गावात राष्ट्रीय ग्रामीण रोजगार हमी योजनेअंतर्गत 3 लाख, मांडागडा गावात 10 लाख आणि पेंडलवाडा गावात 14 लाखांच्या निधीतून राष्ट्रीय ग्रामीण रोजगार हमी योजनेअंतर्गत विकास कामाचे भूमिपूजन जैनात ZPTC तुम्हाला अरुंधती व्यंकट रेड्डी यांच्या हस्ते करण्यात आले. पायभरणी होऊन लोकांना कामांना सुरुवात झाली व ते म्हणाले की काँग्रेस सरकार जनतेच्या हितासाठी प्रामाणिकपणे काम करत आहे. ते म्हणाले की रेवंत रेड्डी सरकार लोकांच्या आशा आणि आकांक्षेनुसार चांगले प्रशासन करत आहे आणि लोकांचा विश्वास संपादन करत आहे. यावेळी काँग्रेसचे ज्येष्ठ नेते गिम्मा संतोष, अल्लुरी भूमा रेड्डी, एल्ला पोता रेड्डी व बैंगन गंगा रेड्डी, माजी बाजार समिती सभापती मुनगेला विठ्ठल, दीपक राव, माजी सरपंच पोसाणी नर्रा विठ्ठल, सैपत महेंद्रराव आणि मामिडी व्यंकट रेड्डी, तन्वीर जंगली सुरेश आदी उपस्थित होते. జై కాంగ్రెస్, జై కాంగ్రెస్, గాంధీ సోదరి నాయకత్వం వర్ధిల్లాలి. పక్కకి వెళ్తే బాగుంటా. అది ఎంత ఉంటుంది?
కంది శ్రీనివాస రెడ్డి గారి నాయకత్వం, జై కాంగ్రెస్, జై జై. మహాత్మా గాంధీ జాతీయ ఉపాధి హామీ గ్రామీణ పథకం కింద మరి కాంగ్రెస్ ప్రభుత్వం ఏర్పడిన తరువాత ఈరోజు ఆదిలాబాద్ నియోజకవర్గానికి 5,62,00,000 రూపాయలు మన ఆదిలాబాద్ నియోజకవర్గ ఇన్ఛార్జ్ మనందరి అభిమాన నాయకుడు సోదరుడు కంది శ్రీనివాసరెడ్డి గారు, మరి పార్లమెంట్ ఇన్ఛార్జ్ మన పార్లమెంట్ ఇన్ఛార్జ్ అయినటువంటి సీతక్క గారి ఆధ్వర్యంలో ఈ నిధులు తీసుకురావడం జరిగింది. అందులో భాగంగా మరి ప్రతి గ్రామానికి మరి గ్రామాల అభివృద్ధి కొరకు ఈ నిధుల్ని విడుదల చేయడం జరిగింది. అందులో భాగంగా మొట్టమొదట ఆకోలి గ్రామంలో సోదరుడు మాజీ మార్కెట్ కమిటీ అధ్యక్షుడు మరి విఠల్ గారి విజ్ఞప్తి మేరకు మరి ఇక్కడ 3,00,000 రూపాయలు మంజూరు ఇవ్వడం, ఈరోజు మరి ఈ పనిని స్థానిక జడ్పీటీసీ సభ్యురాలు సోదరి అరుంధతి వెంకటరెడ్డి గారు ప్రారంభించడం జరిగిందని ఈ సందర్భంగా తెలియజేస్తా ఉన్నాను. దేశవ్యాపీ సంపాచా ఏక్ భాగ్ మనం ఆదిలాబాద్ ఎత్తే కాడ్యాత్ ఆలెల్యా మోర్చాచ్యా పార్శ్వభూమివర్ కామగార సంఘటన ప్రతినిధింమధ్ये హణామారి झाली. दोन वेगवेगळे बॅनर लावण्यात आलेले, यातून वाद निर्माण झाला. त्यांनी युनायटेड ट्रेड युनियन्सच्या बॅनर खाली रॅली काढण्याचे ठरवले, परंतु जेव्हा दुसऱ्या युनियनचे बॅनर लावत होते तेव्हा त्यांना ते जबरदस्तीने काढून टाकले व यावरून अचानक नेत्यांमध्ये बाचाबाची झाली आणि त्यांचे भांडण वाढायला लागले. तर हे कामगार एकटे पडले, नेत्यांमध्ये एकी नसेल तर काय अशी कुजबूज त्यांनी केली. तर तेथून त्यांनी दोन गटात विभागातून स्वतंत्र मोर्चे काढले. अखेर सर्वांनी पुन्हा जिल्हाधिकारी कार्यालयात गाठून खुल्या सभेत सहभाग घेतला. युनियनमधील वादांमुळे स्थानिक वादावादी झाली. तेलंगणा किसान काँग्रेसचे प्रदेश सरचिटणीस बोरांचू श्रीकांत रेड्डी यांनी देशभरातील प्रत्येक शेतकऱ्यांनी पिकवलेल्या पिकांना आधारभूत किंमत देण्याची आणि काळे कायदे रद्द करण्याची मागणी केली आहे. राष्ट्रीय कामगार संघटना संयुक्त व्यासपीठाच्या हाकेवरून बोथ मतदारसंघातील इच्छोडा मंडळ केंद्रावर सर्वपक्षीयांच्या संयुक्त विद्यमानाने संप आणि ग्रामीण बंद कार्यक्रमात सहभागी होऊन पाठिंबा जाहीर केला. केंद्रातील भाजप सरकारने अवलंबलेल्या जनविरोधी, कामगार विरोधी, शेतकरी विरोधी धोरणाचा निषेध करण्यात आला व श्रीकांत रेड्डी म्हणाले की देशभरातील शेतमालाला आधारभूत किंमत न देता व सावत्राईचे प्रेम दाखवून शेतीचे कॉर्पोरेटकरण करण्याच्या उद्देशाने बड्या कॉर्पोरेट संघर्षांना शिंग फुकट आहे. तर मोदीच्या नेतृत्वाखाली भाजप सरकार शेतकऱ्यांसाठी काहीही केले नाही आणि त्यामुळेच राष्ट्रीय सर्वपक्षीयच्या नेतृत्वाखाली देशव्यापी बंद पुकारण्यात आला आहे असे त्यांनी सांगितले. దాన్ని వెంటనే రద్దు చేయాలని చెప్పేసి మేము కిసాన్ కాంగ్రెస్ తరఫున డిమాండ్ చేస్తున్నాం. అంతేకాకుండా ఇప్పుడు వచ్చే ఎన్నికలలో కాంగ్రెస్ను గెలిపించినట్లయితే ఇప్పుడు కార్మికులకు కానీ రైతులకు కానీ కాంగ్రెస్ ప్రభుత్వం న్యాయం చేస్తామని రాహుల్ గాంధీ గారు భారత్ జోడో యాత్రలో అందరి సమస్యలు తెలుసుకొని చెప్పడం జరిగింది. స్వామినాథన్ సిఫారసులు ఇప్పటి వరకు కూడా బీజేపీ ప్రభుత్వం అమలు చేయలేదు, కానీ కాంగ్రెస్ ప్రభుత్వం వచ్చిన తర్వాత స్వామినాథన్ సిఫారసులు అమలు చేసి ఏదైతే ఉందో దానికి అన్నిటికీ అనుగుణంగా వ్యవహరిస్తాము, చట్టబద్ధత తీసుకురాస్తామని చెప్పేసి రాహుల్ గాంధీ గారు చెప్పడం జరిగింది. వచ్చే ఎన్నికల్లో మన తెలంగాణలో 17 స్థానాల్లో అత్యధిక సీట్లను గెలిపించి సోనియా గాంధీకి కానుక ఇవ్వాలని చెప్పేసి కాంగ్రెస్ పార్టీ తరఫున కోరుకుంటున్నాం. आदिलाबाद जिल्हा केंद्रातील प्रसिद्ध श्री नवशक्ती दुर्गामाता मंदिराच्या आवारात काचानी बांधलेली इमारत याचे उद्घाटन सोहळा मोठ्या थाटामाटात पार पडला.
शुक्रवारी रथसप्तमी निमित्त सकाळी विशेष पूजा करून काचेच्या या फरशीमध्ये देवीची प्रतिष्ठापना करण्यात आली. मंदिराचे मुख्य पुजारी श्रीकृष्ण महाराज यांच्या नेतृत्वाखाली भक्तिमय कार्यक्रमाअंतर्गत विविध आध्यात्मिक कार्यक्रमही पार पडले. माजी मंत्री जोगुरामण्णा यांनी मंदिरात जाऊन देवीची विशेष पूजा केली आणि या काचेच्या मंदिराचे उद्घाटन करून त्यांनी पूजा कार्यक्रमही केला. वैदिक विद्वानांचे आशीर्वादही घेतले. गणपती पूजन, पुण्यवचन व नवचंडी आगम, महाआरती, मंत्रपुष्प यासारखे पूजा विधी विद्वानाच्या मंत्र उच्चारात शास्त्रोक्त पद्धतीने पार पडले. त्यानंतर भाविकांसाठी अन्नदानाची व्यवस्था करण्यात आली. यावेळी बोलताना श्री किशन महाराज म्हणाले की मंदिरात आरसा माळ बांधताना खूप आनंद होत आहे. भक्ताच्या सहकार्याने मंदिराचा दिवसेंदिवस विकास होत असल्याचा उल्लेखही त्यांनी केला. दुर्गादेवीच्या आशीर्वादाने सर्व लोक समृद्ध जगतील त्यांनी इच्छा दाखवली. మన ఆదిలాబాద్ జిల్లా కూడా బాగా డెవలప్ కావాలి, మంచి అభివృద్ధి చెందాలి, పాడి పంటలు బాగా పండాలనే ఉద్దేశంతో ఈ అద్దాల మీద అమ్మవారి ఆగ్నేయాస్త్రం కట్టడం జరిగినది. మా ఆదిలాబాద్లో చాలా అదృష్టం అన్నది. అద్దాల మండపం అంటే అద్దాల మేడ అంటే అమ్మవారికి అలంకారం, ఒక గది అన్నమాట. అంటే అమ్మవారు కైలాసంలో కానీ వైకుంఠంలో కానీ బ్రహ్మలోకంలో ఉన్న అమ్మవార్లకు సుఖ అక్కడ గదులుంటాయి. అంటే అమ్మవారి అలంకారం చేసుకునడానికి ఒక సపరేట్ ఒక గదులు ఉంటాయి. కాబట్టి మనం ఆ రకంగా మనం అమ్మవారి ఆగ్నేయాస్త్రం అద్దాల మీద కట్టాము. ఇక్కడ ఈరోజు రథసప్తమి రోజున పొద్దున గణపతి పూజ, పుణ్యవచనం, గౌరి పూజ, నవగ్రహ హోమం, వాస్తుయాగం చేసి లోపల నవచండి యాగం చేసి మనం ఈరోజు అందరికీ భక్తులందరూ చాలా సంకేతం వచ్చారు. ఆర్తి, మంత్రపుష్పం, తర్వాత అమ్మవారిని తీసుకెళ్లి లోపల మనం ప్రతిష్ఠ చేసుకున్నాము. ఈరోజు అమ్మవారు ఈరోజు నుంచి అద్దాల మేడలో అమ్మవారు నివసిస్తుంది. ఆర్టీసీని అఖర్ ప్రలంబిత్ అనుకంప భర్తీ ప్రక్రియచి మాల్కి ఘెత్లీ ఆహే. कर्मचाऱ्यांच्या कुटुंबात आनंदाचे वातावरण आहे व काही वर्षांपासून प्रलंबित असलेल्या या कारुण्य नोकऱ्या बदलण्यासाठी युद्धपातळीवर कार्यवाही करण्यात आली आहे. आदिलाबाद विभागातील एकूण 82 नोकऱ्या भरण्याची प्रक्रिया आजपासून संबंधित विभागाच्या अधिकाऱ्यांनी सुरू केली आहे. त्यामुळे कंपन्याच्या या निर्णयावर कर्मचाऱ्यांच्या कुटुंबातून आनंद व्यक्त होत आहे. आदिलाबाद प्रदेशात एकूण 6 डेपो आहेत आणि प्रवाशांना आरटीसी बस सेवेद्वारे सेवा दिली जाते. तथापि सेवेत असताना मरण पावलेले कामगार आणि आजारामुळे किंवा वैद्यकीय अयोग्यतेमुळे कामावरून कमी झालेले कुटुंबीय पात्र व्यक्तींना या अनुकंप नियुक्ती अंतर्गत नोकऱ्या देण्यास तयार आहे. అట్లాగే వాళ్ళ యొక్క ఫ్యామిలీ మెంబర్స్ నుంచి నో అబ్జెక్షన్, అట్లాగే ఆ క్యాండిడేట్స్ యొక్క అర్హతలన్నీ పరీక్షించడం జరుగుతుంది. సో అందులో అనుగుణంగా అందులో భాగంగా ఇందులో రెండు కేటగిరీస్ ఉన్నాయి. మొదటి కేటగిరీ ఏంటంటే మెడికల్ అన్ఫిట్ అయిన వారి యొక్క డిపెండెంట్స్ 17 మంది ఉన్నారు. అట్లాగే వివిధ కారణాల వల్ల సర్వీస్లో ఉండి చనిపోయిన వారు 60 మంది ఉన్నారు. మొత్తం 77 మంది అభ్యర్థులు ఇక్కడికి రావడం జరిగింది. వాళ్ళందరికీ యొక్క అర్హతలన్నీ స్క్రూటినీ చేసిన తర్వాత ఫైనల్ సెలెక్షన్ చేస్తాం. ఫైనల్ సెలెక్షన్ అయినటువంటి అభ్యర్థులందరికీ మెడికల్ టెస్టులు ఉంటాయి, అట్లాగే ట్రైనింగ్ ప్రోగ్రామ్ ఉంటుంది. ట్రైనింగ్ ప్రోగ్రామ్ అయిపోయిన తర్వాత ఆర్టీసీలోకి అబ్జర్వ్ చేసుకోవడం జరుగుతుంది. తిరుమల యాన్నీ శుక్రవారి మాహితీ అని నాగరీ సంబంధ విభాగాచే నవీన్ జిల్లా అధికారి మనూన్ పదభార్ స్వీకారలా. తీ నిర్మల్ జిల్హ్యాచీ డిపిఆర్ఓ మనూన్ కామ్ కరత్ హోతే తర్ అని బద్లీ జాల్యావర్ ఆదిలాబాద్లా ఆలే తర్ విభాగాచే ఆయుక్తాన్నీ యా మర్యాదేపేక్షా ఆదిలాబాద్చే డిపిఆర్ఓ మనూన్ కార్య కరత్ అస్లేల్యా విష్ణు వర్ధన్ యాంచీ నిర్మల్ యేథే బద్లీ కరణ్యాచే ఆదేశ్ జారీ కేలే ఆహేత్. तिरुमला यांनी या मर्यादेपर्यंत जबाबदारी स्वीकारल्यानंतर जिल्हाधिकारी राहुल राज यांनी अतिरिक्त जिल्हाधिकारी श्यामला देवी यांची शिष्टाचार म्हणून भेट घेतली. यावेळी कार्यालयातील कर्मचारी व कर्मचाऱ्यांनी पुष्प देऊन त्यांचे अभिनंदन केले. आदिलाबाद जिल्ह्यातील शासकीय कला आणि वाणिज्य पदवी महाविद्यालयाचे व्यवस्थापन बेरोजगार युवकांना आणि उत्साही विद्यार्थ्यांना संबंधित कंपन्या आणि खाजगी क्षेत्रातील संस्थांमध्ये नोकरीच्या संधी उपलब्ध करून देण्यासाठी कठोर परिश्रम घेत आहे. शुक्रवारी झालेल्या SBI लाईफ इन्शुरन्स जॉब व ड्रॉइंगमध्ये 122 लोकांनी हजेरी लावली व या शाळांमध्ये कॉलेजच्या प्राचार्या जलगम अनिदा यांनी सांगितले की 32 जणांना शॉर्टलिस्ट करण्यात आले आहे व त्यांची पुढील मुलाखत
हैदराबादमध्ये होणार असल्याचे नमूद करण्यात आले आहे. निवडलेल्या उमेदवारांना आदिलाबाद शहरातच नियुक्त केले जाईल असे स्पष्ट करण्यात आले. या कार्यक्रमात उपप्राचार्या प्रभातराव, समन्वयक कोट्या, मार्गदर्शक चैतन्य कृष्णा, SBI लाईफ इन्शुरन्सचे सुरेश नाईक आदी सहभागी झाले होते. జాబ్కి సంబంధించిన అన్ని విషయాలు ఇప్పుడే ఎంక్వైరీ చేసి తెలుసుకొని ఎక్కడ జాబ్ వచ్చినా కూడా వెళ్ళడానికి సిద్ధంగా ఉండండి. అండ్ ఇది దీని యొక్క ఫీచర్స్ బాగున్నాయి. ఏంటి అంటే 22,000 ప్లస్ ఇన్సెంటివ్స్. మీరు ఎంత వర్క్ చేస్తే అంత మార్కెటింగ్ స్కిల్స్ ఉన్న వాళ్ళకి చాలా బాగుంది. మళ్ళీ ఇంకొకసారి జాబ్ ఇది వచ్చింది అంటే దాన్ని తీసేయడం అనేది ఉండదు. కాబట్టి పర్మనెంట్ అండ్ ఫైనాన్షియల్ సెక్యూర్డ్ జాబ్. కాబట్టి మీరు అంటే ఆదిలాబాద్లో 4 to 5 వేకెన్సీస్ ఉన్నాయని చెప్పారు. అదేవిధంగా ఆర్మూర్, నిర్మల్, నిజామాబాద్, అవసరమైతే హైదరాబాద్ అప్లై అయితే ఎక్కడికైనా కూడా వెళ్ళడానికి సిద్ధంగా ఉండండి. ఏదైనా కూడా ఫస్ట్ ఒక జాబ్లోకి ఎంటర్ అయిపోతే కనుక మీకు ఒక ఎక్స్పీరియన్స్ అనేది వస్తుంది. కాబట్టి తర్వాత మీరు దేంట్లోనైనా కూడా చేయడానికి సిద్ధంగా ఉంటారు. కాబట్టి అన్ని విషయాలు ఇప్పుడే తెలుసుకోండి. అనవసరంగా అక్కడ వరకు వెళ్ళిన తర్వాత మీ వైపు నుండి మీ డ్రాప్ కాకుండా ఉండేటట్టు అన్ని విషయాలు ఇప్పుడే తెలుసుకోండి. ज्येष्ठ नेत्या रेणुका चौधरी व युवाजन काँग्रेसचे माजी प्रदेश अध्यक्ष मंदाडी अनिल कुमार यांची राज्यसभेवर निवड झाल्याबद्दल आनंदी असल्याचे जिल्हा युवाजन काँग्रेसच्या नेत्यांनी सांगितले. जिल्हा मुख्यालयातील प्रेस क्लब येथे आयोजित पत्रकार परिषदमध्ये व राज्य केंद्र व राज्य नेतृत्वाचे विशेष आभार व कृतज्ञता व्यक्त करण्यात आली. मंदाडी अनिल कुमार म्हणाले की युवक काँग्रेस शाखेत काम करून अनेक लढाया लढल्या. राज्यात काँग्रेस पक्षाची सत्ता आल्यानंतर योग्य पद मिळाल्याने खूप आनंद होत असल्याचे त्यांनी सांगितले. ज्यांनी कष्ट केले त्यांना ओळखले पाहिजे आणि दाखवणारे हे उत्तम उदाहरण असल्याचे ते म्हणाले. आणि ते म्हणाले की अनिल कुमार यांचा आदिलाबाद जिल्ह्याशी चांगला संबंध आहे. ఈరోజు తెలంగాణ రాజ్యసభ ఎన్నికలు జరగబోతున్నాయి. రాష్ట్రం నుంచి రేణుకా చౌదరి గారు, మరి యూత్ కాంగ్రెస్ మాజీ అధ్యక్షుడు, రాష్ట్ర అధ్యక్షుడు మందాడి అనిల్ కుమార్ యాదవ్ గారికి కాంగ్రెస్ పార్టీ అధికారంలోకి వచ్చిన తర్వాత వారికి ఒక రాజ్యసభ నామినేటెడ్గా చేయడం జరుగుతున్నది. ఇద్దరిని రాష్ట్రం తరఫున కాంగ్రెస్ పార్టీ పంపుతున్నది. మరి రాష్ట్ర యువజన కాంగ్రెస్ మాజీ రాష్ట్ర అధ్యక్షుడు అనిల్ కుమార్ యాదవ్ గారు, వారు గత 24 సంవత్సరాల నుంచి కాంగ్రెస్ పార్టీ NSUI నుంచి యూత్ కాంగ్రెస్ నుంచి ఆయన దీని ప్రాతినిధ్యం వహించడం జరిగింది. ఫ్రంటల్ ఆర్గనైజేషన్గా తన కార్యక్రమాలు తీసుకొని ప్రజల్లోకి వెళ్ళడం, ఆయన ఎంతో కష్టపడి ఈరోజున అతి చిన్న వయసులో రాజ్యసభకు నామినేటెడ్ కావడం జరుగుతున్నది. దాన్ని మేము హర్షిస్తున్నాం. కాంగ్రెస్ పార్టీ కష్టపడ్డ వాళ్ళకు, యువతకు ఖచ్చితంగా అవకాశం కల్పిస్తుందని ఇది ఒక ఉదాహరణగా ఉన్నది. మరి ఆయన కూడా ఆదిలాబాద్ జిల్లాతోటి సంబంధాలు మంచిగా ఉన్నాయి. ఆయన ఖచ్చితంగా ఈ యొక్క వెనుకబడిన జిల్లా ఆదిలాబాద్ జిల్లా కాబట్టి ఈ ఈ జిల్లాకు ఉన్నటువంటి సమస్యలు ఎన్నో ఏళ్ళుగా పరిష్కరించలేనటువంటి సమస్యల్ని కూడా ఆయన రాజ్యసభలో ఖచ్చితంగా చెప్తాడన్నది ఈ సందర్భంగా నేను తెలియజేసుకుంటున్నాం. ఆయనకు పార్టీ అవకాశం ఇవ్వడం సోనియా గాంధీ గారు కానీ, మరి రేవంత్ రెడ్డి గారు కానీ, కాంగ్రెస్ పార్టీకి కానీ మేమందరము హృదయపూర్వకంగా కృతజ్ఞతలు తెలియజేసుకుంటున్నాం, అభినందిస్తున్నాం, స్వాగతిస్తున్నాం. కేంద్రాతిల్ భాజప్ సర్కార్చి ధోరణే మోడిత్ కాడ్నేసాఠి సర్వాన్ని సంఘటిత్ హోన్ సంఘర్ష తీవ్ర కరావా అసే CPI జిల్లా సచివ్ ముడుపు ప్రభాకర్ రెడ్డి అన్నీ సాంగిత్లే. దేశవ్యాపీ సంప అని గ్రామీణ బంధాచా ఏక్ భాగ్ మనం త్యాన్ని ఆదిలాబాద్ జిల్లా ముఖ్యాలయాతిల్ పక్ష కార్యాలయాజవళి రస్త్యావర్ కేంద్రే సర్కార్చా పుతళా జాళూన్ నిషేధ్ వ్యక్త కేలా. यावेळी त्यांनी पंतप्रधान मोदी आणि केंद्र सरकारच्या विरोधात घोषणाबाजी केली. केंद्रातील भाजप सरकारच्या जनविरोधी व कामगार विरोधी धोरणाचा निषेध करण्यासाठी संयुक्त किसान मोर्चा आणि राष्ट्रीय कामगार संघटनाची आज देशव्यापी संप आणि ग्रामीण बंदाची हाक दिली आहे. प्रभाकर रेड्डी म्हणाले की भाजप सत्तेत आल्यानंतर या 10 वर्षात गरीब, मध्यवर्गीय, शेतकरी, कामगार, शेतकरी यांच्यासाठी काहीही केले नाही. या कार्यकाळात CPI नेते अरुण कुमार आणि इतर सहभागी होते. నేడు BJP కేంద్ర ప్రభుత్వం రైతు కార్మికుల వ్యతిరేక విధానానికి నిరసనగా దేశవ్యాప్తంగా
గ్రామీణ బంద్ చేస్తా ఉన్నాం. అట్నే ఆదిలాబాద్ జిల్లాలో కూడా పెద్ద ఎత్తున కార్మికులు, రైతులు, సిపిఐ పార్టీ, వామపక్షాలు, అన్ని రాజకీయ పార్టీలు కూడా ఏకమై కలెక్టర్ కార్యాలయం తరలి వెళ్తా ఉన్నాం. ఈ ప్రభుత్వ వ్యతిరేక విధానాలు రైతులకు నల్ల చట్టాలతోటి దేశంలో సంపదంతా కొల్లగొట్టి పెత్తందాలను కట్టబెడతా ఉన్నాడు. దేశ సంపద అనేక పరిశ్రమల్ని అదాని అంబాని టాటా బీరులకు అమ్మేయడానికి, నడి బజార్లు అమ్మేయడానికి వేలం వేస్తా ఉన్నాడు. ఇప్పటికే 10 సంవత్సరాల పాలనలో బీజేపీ తరిమి కొట్టడానికి మరి యావత్ భారతదేశ ప్రజలందరూ ఏకమై బీజేపీ ప్రభుత్వాన్ని తరిమి కొట్టడానికి ఎలా దేశవ్యాప్తంగా కోట్లాది మంది ధర్నాలు, ఆందోళనలు, నిరసనలు తెలియజేస్తారు. నిన్న కాక మొన్న పడ్డాల్లో ఢిల్లీలో లక్షలాది మంది ఢిల్లీని చుట్టుముట్టడం జరిగింది. ఇవాళ దేశవ్యాప్తంగా దాదాపు 50 కోట్ల మంది ఇవాళ నిరసన చేస్తూ బీజేపీ ప్రభుత్వానికి వ్యతిరేకంగా కోటలు నిర్వహిస్తున్నారు. అందులో భాగంగా సిపిఐ ఆదిలాబాద్ జిల్లా సమితి కూడా కేంద్ర ప్రభుత్వ దృష్టి బొమ్మను ప్రజా వ్యతిరేక విధానాలు అవలంబిస్తున్నందుకు నిరసనగా మేము మరి ఇలా దృష్టి బొమ్మ దహనం చేయడం జరిగింది. जयनत मंडळाच्या गिम्मा गावात स्वतःहून उजळून निघालेले सूर्यनारायण स्वामीच्या मूर्तीचे महोत्सव व्रत रथसप्तमीच्या दिवशी मोठ्या थाटात पार पडले व ग्राम मंदिर समिती प्रशासन व ग्रामस्थांनी सांगितले. लवकरच चंद्रनारायण स्वामी देखील बांधले जाईल आणि विशेष पूजादी होमादी विधी दरम्यानही मूर्ती वैदिक विद्वानांकडून वैदिक मंत्रांच्या मध्यभागी ठेवली जाईल असे ते म्हणाले. यावेळी काँग्रेस पक्षाचे ज्येष्ठ नेते गिमा संतोषराव आणि कार्यकर्ते सहभागी घेतले. ఈరోజు రథసప్తమి సందర్భంగా మా గిమ్మ గ్రామంలో సూర్యనారాయణ స్వామి ఉత్సవాలు నిర్వహించబడుతున్నాయి. వరసవెల్లిలో ఉన్న సూర్యనారాయణ స్వామి ఒకడైతే ఇక్కడ మన ప్రాంతంలో గిమ్మ ప్రాంతంలోనే నిజంగా వెలిసిన మా సూర్యనారాయణ స్వామి విగ్రహం ఇక్కడ ప్రతిష్ఠించుకోవడం జరిగింది. అలాగే జైనత్లో లక్ష్మీనారాయణ స్వామి, మా దగ్గర ఇక్కడ సూర్యనారాయణ స్వామి, చంద్రనారాయణ స్వామి రెండు విగ్రహాలు బయటపడడం వల్ల ఇప్పటికే మాకు సూర్యనారాయణ స్వామి మందిరం నిర్మించుకొని ఉత్సవాలు నిర్వహించబడుతున్నవి. త్వరలోనే చంద్రనారాయణ స్వామికి మందిరం కూడా మా గిమ్మ గ్రామంలో వెలుస్తుందని ఆశిస్తున్నాం. ఇక్కడ గత 800 సంవత్సరాల క్రితం ఏర్పడినటువంటి ఈ మందిరాలు లక్ష్మీనారాయణ స్వామి కానివ్వండి, జైనత్తి ఇక్కడ గిమ్మ గ్రామంలో సూర్యనారాయణ స్వామి కానివ్వండి, మా పెద్ద గిమ్మలో పాత పెద్ద గిమ్మలో చంద్రనారాయణ స్వామి గాని గుళ్ళు, ఇక్కడ ఈ రెండు గుళ్ళు మాత్రం గిమ్మాలో చంద్రనారాయణ స్వామి గుడి కానీ చాలా శిథిలావస్థలు ఉన్నాయి. ఇది మనము ఒక 7 సంవత్సరాల క్రితం ఇక్కడ గ్రామం డబ్బులతో నిర్మించుకున్నాం. దీన్ని మంచి చేసుకున్నాం. రాబోవు కాలంలో అక్కడ చంద్రనారాయణ స్వామి మందిరంని కూడా మన కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో కొన్ని నిధులు కేటాయించి ఆ మందిరాన్ని కూడా రాబోవు కాలంలో నిర్మించుకొని పూజలతో భక్తి శ్రద్ధలతో గిమ్మ గ్రామాన్ని ఆదర్శవంతమైన గ్రామంగా తీర్చిదిద్దుతామని మనవి చేస్తూ. वाढदिवस म्हणजे अनेक मित्रांसोबत पार्टी करणे, केक कापणे आणि सेलिब्रेशन करणे हा सध्याचा ट्रेंड आहे. मात्र या उलट शहरातील एका तरुणाने समाजसेवा हाती घेतली आहे. आदिलाबाद शहरातील आशा पुवार प्रमोद यांनी ए लिटिल हेल्प फाउंडेशनची स्थापना केली आहे आणि ते आधीच अनेक सेवा कार्यक्रम राबवत आहे. आज त्यांच्या वाढदिवसानिमित्त शुक्रवारी सकाळी त्यांनी रेल्वे स्थानकावर गरिबांना अन्नाची पाकिटे वाटून औदार्य दाखवले. ते आजच्या तरुणांसाठी आदर्श आहे. तसेच रिम्समध्ये त्यांनी रुग्णांना, त्यांच्या मदतीजांना व दुर्दैवी व्यक्तींना अन्नाचे पार्सलही केले व त्यांची सेवावृत्ती दाखवली व पार्ट्याच्या नावाखाली विनाकारण पैशाची उधळपट्टी करण्यापेक्षा असे कार्यक्रम हाती घेऊन मानसिक समाधान व आनंद मिळणे हे चांगले असे मत त्यांनी व्यक्त केले. त्यांच्यासोबत ए लिटिल हेल्प फाउंडेशनचे सचिव डेव्हिड यांच्यासह सदस्य चंदू, राजेश्वर, श्रीनिवास, साई किरण आदी उपस्थित होते. చెప్పనా మరి ఈరోజు మన ఆదిలాబాద్ యువకులు ఏ లిటిల్ హెల్ప్ ఫౌండేషన్ అని మొదలుపెట్టి మరి ఈరోజు పేదలకు రైల్వే స్టేషన్ దగ్గర మరి ఆహారం పంపిణీ చేస్తున్నారు. మరి ఈరోజు ఈ లిటిల్ హెల్ప్ ఫౌండేషన్ ఈ చైర్మన్ అయినటువంటి ఆశ ప్రమోద్ గారి జన్మదినం కూడా ఉంది. మరి ఈ సందర్భంగా మరి వీరు ఆదిలాబాద్ యువతకు స్ఫూర్తినిచ్చే విధంగా మరిన్ని కార్యక్రమాలు చేస్తూ పోతూ మరి ఇలా ఆహారం పంపిణీ కాకుండా మరి చలికాలంలో వారికి దుప్పట్లు కానీ ఇంకేదైనా కార్యక్రమాలు చేసి మరి యువతని, ఆదిలాబాద్ యువతని కలుపుకొని ముందర తీసుకుపోయి ఇంకా కార్యక్రమాలు చేసి ఈ లిటిల్ హెల్ప్ ఫౌండేషన్ని మరి ఆదిలాబాద్ ప్రజలకు కానీ యువతకు కానీ స్ఫూర్తిదాయకంగా చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం.
आगामी लोकसभा निवडणुकीच्या पार्श्वभूमीवर भाजपचे नूतन जिल्हा अध्यक्ष पतंगे ब्रह्मानंद यांनी सर्वांसाठी उपलब्ध राहणार असल्याचे सांगितले. आदिलाबाद जिल्हा मुख्यालयात त्यांनी रिबन कापून भाजपचे युवा नेते व चित्रपट अभिनेता अभिनव सरदार यांच्या नेतृत्वाखाली भाजपच्या नवीन कार्यालयाचे उद्घाटन केले. वैदिक विद्वानांनी वैदिक मंत्र उच्चारांमध्ये विशेष पूजादी कार्यक्रम आयोजित केल्यानंतर हे कार्यालय सुरू करण्यात आले. ब्रह्मानंद म्हणाले की पुढील लोकसभा निवडणुकीच्या वेळी सर्व कार्यक्रम व उपक्रम येथूनच आखले जातील असे त्यांनी सांगितले. मंगलम पुंडरी తీసుకురండి శతవింద్రో ఆవిశ్వేంద్రియా ప్రతిష్టతి శతవింద్రో ఈరోజు ఆదిలాబాద్ పట్టణంలో బీజేపీ కార్యాలయాన్ని ఓపెన్ చేయడం జరిగింది. ఎన్నికలు సమీపిస్తున్న సమయంలో ఆదిలాబాద్ కార్యకర్తలకు మరియు అదేవిధంగా నాయకులకు ఎల్లప్పుడూ ఇక్కడ అందుబాటులో ఉండాలని మేము ఈరోజు ఇక్కడ మన యొక్క కార్యాలయాన్ని బీజేపీ కార్యాలయాన్ని ఓపెన్ చేయడం జరిగింది. ఇక ఇక్కడి నుంచే మన ఎలక్షన్లో ఏదైనా పనులుండనివ్వండి ఏమైనా ఉండని కార్యకర్తలందరికీ ఇక్కడ మేము అందుబాటులో ఉంటాం. కార్యకర్తలందరూ ఇది గుర్తుపెట్టుకోవాలా, మేము కంటిన్యూస్గా ఆదిలాబాద్ వచ్చినప్పుడల్లా ఇక్కడ ఈ ఆఫీస్కు రావడం జరుగుతున్నది. మన పార్టీ కార్యక్రమాలు ఏమైనా ఉన్నా ఇక్కడ నుంచే జరుపుకోవడం జరుగుతుంది. केंद्र सरकारने अवलंबलेल्या कामगाराविरोधी व जनविरोधी धोरणाचा निषेध करत जैनत मंडळातील केंद्रावर कामगार संघटनाच्या नेतृत्वाखाली आपला निषेध व्यक्त केला. स्थानिक बसस्थानकापासून मंडळ परिषद कार्यालयापर्यंत रॅली काढण्यात आली. त्यांनी सर्वत्र निषेधाच्या घोषणाही दिल्या. सीआयटीयूचे नेते अशोक म्हणाले की गेल्या 10 वर्षापासून केंद्र सरकार विविध विभागात काम करणाऱ्या कॉन्ट्रॅक्ट कर्मचाऱ्यांकडे तुच्छतेने पाहत आहे. सरकारने कामगाराच्या न्याय मागणींसाठी तातडीने दखल घ्यावी आणि ICDSचे बजेट वाढवून ते मजबूत करण्यास सांगितले. किमान वेतन 26,000 द्यावे आणि सर्वांना नोकरीची सुरक्षा द्यावी अशी त्यांनी मागणी केली. కార్మికుల ఐక్యత, కార్మికుల ఐక్యత, వ్యాప్తంగా జరుగుతున్నటువంటి ఈరోజు 16 నవంబర్ ఈరోజు దేశవ్యాప్తంగా జరుగుతున్నటువంటి సమ్మె, ఈ సమ్మె దేని కొరకనంటే మోడీ గారి ప్రభుత్వము ఏదైతే చేస్తున్న కార్మికులపై ఎలాంటి వివక్ష చూపెడుతుందో మీ అందరికీ తెలుసు. అలాగే ఈ యొక్క ప్రభుత్వము వెంటనే ఏదైతే కార్మికులపై చట్టాన్ని తీసుకొచ్చిందో దాన్ని రిటర్న్ తీసుకొని సవరణ చేయాలనేసి మా యొక్క డిమాండ్. బాత్మీ సంపడేపూర్వీ పునః ఎక్దా ఠళక్ బాత్మీ. हक्कांसाठी कामगार वर्गाची चळवळ, आदिलाबाद जिल्ह्यात निषेध कार्यक्रम. जीवन रेड्डी यांची आदिलाबादचे नवीन डीएसपी म्हणून नियुक्ती, सध्याच्या डीएसपीच्या बदलीचे आदेश जारी. खासदार स्वयं बापूराव यांची राठोड रमेश यांच्यावर गोळीबार, पक्ष बदल असल्याचे सांगत संताप व्यक्त. प्रजासेवा भवन मध्ये नित्य अन्नदान, कंद श्रीनिवास रेड्डी यांच्यावर लोकांचा कौतुकांचा वर्षाव. या होत्या आजच्या बातम्या. पुढच्या बातमीपत्रात पुन्हा भेटूया. तोपर्यंत पाहत रहा अम्मा न्यूज. सत्तेसाठी जनतेसाठी नमस्कार.